네. 저는 이제 용도하면서 내려와서 이제 용현 계곡까지 이제 왔습니다. 자세한 설명은 이제 이미 다 드렸기 때문에 이 용현 계곡이고요. 이제 한천이라고 그 터미널 우측에 그 한란에서 이제 쭉 내려오는 그 한천의 그 물이 이게 바다, 보다시피 바다요. 요건 산에서 내려온 민물이요. 민물하고 바닷물이 근데 안 섞여요. 안 섞이고 비행기 없잖아. 이 좌우에 이제 주상절리가 이제 저렇게 딱 돼 있지. 바다고. 여기는 용현정이라고 합니다. 용현정. 다리를 이제 딱 건너왔고요. 용현정이 뒤에 있어요. 이 천정의 단청 색깔이 상당히 이쁩니다. 단체 관광객들이 몰려와가지고 만약 집에 있는 날 그쪽으로는 이제 해안 산책로가 이제 쭉 있어요. 건너와서 다리를 건너와가지고 그쪽에서 이제 다리를 이제 쭉 건너와서 우측으로 돌면 이 용현정이 나오고요. 용현정 아래쪽으로 이렇게 쭉 내려가면 이제
그런 식으로 아주 멋진 용현 계곡이 펼쳐집니다. 여기까지 이제 끝이고요. 이제 막혀 있습니다. 지금 입구에서 한 30m? 그 정도 이제 들어오면 길이 막혀 있고요. 좌우에 아주 멋진 기암 개석들이 펼쳐져 있습니다. 너무 멋지죠? 제 뒤쪽으로 이제 용현정이 있고 다리가 있고, 내용이 좋으셨다면 구독과 좋아요, 알람 설정 부탁드리겠습니다. 하이.